ఒక చిన్న మంచి మాట ఏంటంటే, ఈ లోకంలో హృదయం మాత్రమే మనము జీవితం ఉన్నంత వరకు నిరంతరంగా పనిచేస్తూ ఉంటుంది. అది ఒకటి పనిచేయడం వల్లే మన దేహంలో ఉన్నటువంటి అన్ని అవయవాలు కూడా సక్రమంగా పనిచేస్తాయి. అందుకే దాన్ని సంతోషంగా ఉంచండి. సంతోషంగా ఉంచాలంటే అది మనదైనా ఎదుటి వారిదైనా. ఎలా అంటే మనం ఎప్పుడు కూడా టెన్షన్ పడడం, ఎదుటి వారిని బాధ పెట్టడం అలా చేశామనుకోండి, మనం కూడా మన యొక్క హృదయ స్పందన రేటు పెరుగుతుంది. దానివల్ల బీపీలు, షుగర్స్ రావడము ఇవన్నీ కూడా ఉంటుంది. కాబట్టి జీవం ఉన్నంత వరకు మనలో ఉన్న హృదయం ఏ విధంగా నిరంతరం పనిచేస్తూ ఉంటుందో అలానే మనము సంతోషంగా ఉంటూ మన చుట్టూ ఉన్న వాళ్ళందరినీ సంతోషంగా ఉంచడానికి పాజిటివ్ ఆలోచనలు చేయాలని మిమ్మల్ని ఆశిస్తున్నాను మిత్రమా. నిజమే కదా మరి. సంతోషమే సగం బలం కదా.